투표해주세요. 하나, 둘, 셋, 넷, 다섯. 살아가면서 조금 다르게 살아가는 사람들, 특별한 생각을 가지고 있는 사람들은 보통 삐딱선을 탄다, 그런 말들을 많이 하잖아요. 그런데 그런 분들이 보통 오해도 많이 받고, 질타도 많이 받고 하는 것 같아요, 저는 많이. 그런데 나중에 돌이켜서 생각을 해보면 그분들이 좀 더 특별한 세상을 만들기도 하고, 특별한 상황을 제시해주기도 하고, 방향을 제시해주기도 하고, 그런 생각이 들어요. 그래서 그런 긍정적인 의미를 이번 삐딱선에서 많이 주의를 하려고 노력을 많이 했고요. 느낌이 와, 날 따라와, 모두가 내 뒤에서 즐기어. 우린 재산, 완벽할까? 좀 잔뜰지 말고, 뒷걸이 열리고. 알았어, 널 챙길까 챙겨. 즐거운 시간 없어, my five, but we just go. Go, go, go. 우린 삐딱선. 타자, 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 타자. 우린 삐딱선. 타자, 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 타자. Hands up in the air. 그 산을 뒤집어, 모든 걸 벗겨, oh, listen, listen, let's go. 숟가락 집어둔, 우리 겉정선. 예전이 우린 삐딱해, 삐딱해. I gotta get mine, 안 별로 get high. 아침이 오기 전까지, gotta get mine. 어차피 하자, 꼬미노, 스피치, 대략. 일찍이 부터 꺼날버려, 비치러, crossline. 타코라, 미니머니, 모아, 머니, 시키는 대로. Here we go, we go, 다, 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 rock'n'roll. Hands up, hands up. 몇 살을 잡고 세상이 흔들어. 느낌이 와, 날 따라와. 모두가 내 귀에 써줄 수여. 모든 게 다 가락하니까. 잠을 잃지 말고, 겨울을 잃고. 알아서, 늘 챙길 것 챙겨. 뒤볼 시간 없어, 막 말로. We just go, go, go. 우리 삐딱선. 타자, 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 타자. 우리 삐딱선. 타자, 타자, 타자. Hands up, 입이 날. 세상을 비지 봐. 모든 걸 불켜 보일 수 있을 날. 손가락 집었던. 우리 겹쳐서. 이 전이 우린 삐딱해. 퍼포먼스의 끝판왕. 아, 끝판왕. 퍼포먼스의 끝판왕. 이런 하이틀, 그리고 라이브의 퍼포먼스. 이런 하이틀들이 뭔가 좀. 저는 무대에 대한 욕심이 많은 것 같아요. 1팀 이런 것도 너무나도 중요하지만. 제 팬분들 그리고 대중분들이 봤을 때. 아, 에이스는 정말. 에이스는 이런 아이돌이라고 자랑하면서. 남들에게 말할 수 있는 그런 팀이고 싶습니다. 저는 진짜 그냥 에이스에 있을 거예요. 그냥 만약에 에이스는 에이스가. 진짜 내가 알고 에이스 이런 것 처럼. 이룰 끝판왕. 그런 팀이거든요. 이룰. Hands up in the hell. I need the world. I need the world. I need the world. I need the world. Be the fun. Be the fun. 아? 아... 감사합니다.